హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. సో ఫ్రెండ్స్, ఇప్పుడు డెమో చూసారు కదా, ఆ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం. సో ఆల్రెడీ పోయిన సంవత్సరం చేసిన, మళ్ళీ చేయమని చాలా మంది అడుగుతున్నారు. సో అందుకోసం మళ్ళీ వీడియో చేస్తున్నా. ఎక్సలెంట్ ఉంది, అందరికీ నచ్చుతుంది. నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ ఆన్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో టెలిగ్రామ్ ఉంటుంది, అందులో జాయిన్ అవ్వండి. అండ్ ఇన్స్టాలో ఫాలో చేయండి, అక్కడ నుంచి పులుసాలతో వీడియోస్ చూడొచ్చు. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది కదా. సో ఇప్పుడు దీనికి ఫొటోస్ యాడ్ చేసుకుందాం. సో ఇక్కడ 6 మిల్లీ సెకండ్ దగ్గర ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోండి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోవాలి. లాస్ట్ వరకు సేమ్ ఉంటుంది. ప్రతి ఫోటోని ఇలాగే యాడ్ చేసుకోండి. సో కంప్లీట్గా సేమ్ ప్రాసెస్. ప్లస్ ఐకాన్, మీడియా అండ్ ఫోటో, 3 డాట్స్, ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ బార్ ద్వారా వచ్చి కట్ చేసుకోవాలి. సో ప్రతి ఫోటోకి ఒక్కటే ప్రాసెస్ ఉంటుంది. కంటిన్యూగా ఇదే ప్రాసెస్తో మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి లాస్ట్ వరకు. సో నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్, మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇది సేక్ ఎఫెక్ట్ యాడ్ చేద్దాం. సో దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ పే చేస్తే, సో ఇక్కడ ఫస్ట్, సెకండ్, థర్డ్, ఫోర్త్, ఫిఫ్త్ మొత్తం 5 ఫొటోస్ ఉంటాయి. ఒక్కొక్కటి క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తా. వీడియోని మాత్రం స్కిప్ చేయకుండా చివరి దాకా చూడండి. సో దీనికి ఏం చేద్దామంటే, ఫస్ట్ లాస్ట్ ఫోటోని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బిట్ వరకు పే చేస్తే, సో ఇప్పుడు లాస్ట్ నుంచి యాడ్ చేసుకుందాం. సో లాస్ట్ అంటే మధ్యలో నుంచి యాడ్ చేసుకోవాలి. సో ఇక్కడ టైమింగ్ చెప్తా, టైమింగ్ నుంచి యాడ్ చేసుకోండి. సో ఇక్కడ 13 సెకండ్, 17 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో ఉంది కదా, దీన్ని పేస్ట్ చేసుకోండి. సో ఈ ఫోటో పేస్ట్ వేసి మధ్యలో 2 ఫొటోస్ వదిలేసి ఇంకో ఫోటో పేస్ట్ వేసుకోవాలి. సో ఇది లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. ప్రతి ఫోటోని ఇలాగే కంటిన్యూగా యాడ్ చేసుకోండి. సో ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ వేసుకోవాలి, ఫోటో మీద టచ్ చేసుకోవాలి అండ్ పేస్ట్ వేసుకోవాలి. సో ఒక్కటే ప్రాసెస్ ఉంటుంది. కంటిన్యూగా లాస్ట్ వరకు సేమ్ ఉంటుంది. ప్రతి దానికి ఇలాగే యాడ్ చేసుకోవాలి. సో ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ వేసుకోవాలి, ఫోటో మీద టచ్ చేసుకోవాలి అండ్ పేస్ట్ వేసుకోవాలి. సో ఒక ఫోటో మిస్ కాకుండా టూ ఫొటోస్ వదిలేసేయాలి, ఒక ఫోటో పేస్ట్ వేసుకోవాలి, 2 ఫొటోస్ వదిలేసేయాలి, ఒక ఫోటో పేస్ట్ వేసుకోవాలి. సో లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. ప్రతి దానికి ఇలాగే కంటిన్యూగా యాడ్ చేసుకోండి. సో మొత్తానికి సేమ్ ప్రాసెస్ ఉంటుంది. ప్రతి దానికి ఒక్కటే ప్రాసెస్. సో లాస్ట్ వరకు. సో ఇక్కడ లాస్ట్ 31 సెకండ్, 16 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు కట్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ అప్లై చేస్తే, సో ఇప్పుడు నాలుగవ ఫోటో, ఈ ఫోటో ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బిట్ మార్క్ అప్లై చేస్తే, సో ఇప్పుడు కూడా ఒకటే ప్రాసెస్ చెప్తా, సేమ్ ప్రాసెస్ ఫాలో అవ్వండి. సో ఇక్కడ టైమింగ్ చెప్తా, టైమింగ్ నుంచి యాడ్ చేసుకోండి. సో ఇక్కడ 12 సెకండ్, 17 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో ఉంది కదా, ఈ ఫోటో నుంచి పేస్ట్ వేసుకోవాలి. ఈ ఫస్ట్ ఫోటో, మళ్ళీ దీని తర్వాత సెకండ్. సో 2 ఫొటోస్ పేస్ట్ వేసుకోండి. 2 ఫొటోస్ పేస్ట్ వేసి ఒక ఫోటో గ్యాప్ ఇచ్చి మళ్ళీ 2 ఫొటోస్ పేస్ట్ వేసుకోవాలి. సో ఇది కంప్లీట్గా లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. ప్రతి ఫోటోని ఇలాగే కంటిన్యూగా యాడ్ చేసుకుంటూ వెళ్ళాలి. ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ వేసుకోవాలి అండ్ ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ వేసుకోవాలి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా లాస్ట్ వరకు ఒక్కటే ప్రాసెస్. సో ఇలా ప్రతి ఫోటోని యాడ్ చేసుకుంటూ కంప్లీట్గా చివరి దాకా వెళ్ళండి. సో 2 ఫొటోస్ యాడ్ చేసుకోవాలి, ఒక ఫోటో వదిలేసేయాలి, 2 ఫొటోస్ యాడ్ చేసుకోవాలి, ఒక ఫోటో వదిలేసేయాలి, 2 ఫొటోస్ యాడ్ చేసుకోవాలి. సో ఇది లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. 2 ఫొటోస్ యాడ్ చేసుకుంటూ కంప్లీట్గా చివరి వరకు వెళ్ళండి. సో లాస్ట్ వరకు ఒకటే ప్రాసెస్ ఉంటుంది. సో ఇక్కడ లాస్ట్ ఫోటో 32 సెకండ్, 32 సెకండ్, 9 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు కట్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ అప్లై చేస్తే, సో ఇప్పుడు మూడవ ఫోటో యాడ్ చేసుకోవాలి. సో ఈ మూడవ ఫోటో దగ్గర దీన్ని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బిట్ మార్క్ అప్లై చేస్తే, సో ఇప్పుడు ఒకటే ప్రాసెస్ చెప్తా, ఇప్పుడు కూడా సేమ్ ప్రాసెస్ ఫాలో అవ్వండి. సో ఇక్కడ టైమింగ్ చెప్తా, టైమింగ్ దగ్గర యాడ్ చేసుకోండి. సో ఇక్కడ 9 సెకండ్, 22 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో దిగా ఈ ఫోటోని పేస్ట్ వేసుకోండి. సో ముందుగా ఈ ఫోటో పేస్ట్ వేసి మళ్ళీ దాని తర్వాత ఇంకో ఫోటో పేస్ట్. సో మళ్ళీ
దాని తర్వాత ఇంకో ఫోటో పేస్ట్. మొత్తం 3 ఫోటోస్ పేస్ట్ చేసుకోండి. 3 ఫోటోస్ పేస్ట్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు సెకండ్ ఫోటో, ఈ సెకండ్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఏం చేస్తారంటే ఇప్పుడు కూడా ఒక్కటే ప్రాసెస్ చెప్తా. సేమ్ ప్రాసెసే ఫాలో అవ్వండి. సో ఇక్కడ 1 సెకండ్ 15 మిల్లీ సెకండ్ దగ్గర పేస్ట్ వేసుకోండి. సో మళ్ళీ 3 ఫోటోస్ గ్యాప్ ఇచ్చి ఒక ఫోటో పేస్ట్ వేసుకోండి. సో మళ్ళీ సేమ్ ప్రాసెస్ 3 ఫోటోస్ గ్యాప్ ఇచ్చేసేయండి. ఒక ఫోటో పేస్ట్ వేసుకోండి. సో ఇది టైమింగ్ చెప్తా. టైమింగ్ వరకు యాడ్ చేసుకోండి. సో ఇలా 3 ఫోటోస్ వదిలేసేయాలి. ఒక ఫోటో పేస్ట్ వేసుకోవాలి. 3 ఫోటోస్ వదిలేసేయాలి. ఒక ఫోటో పేస్ట్ వేసుకోవాలి. సో టైమింగ్ చెప్తా ఫ్రెండ్స్. ఇక్కడ 9 సెకండ్ 2 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసి మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు ఫస్ట్ ఫోటో, ఈ ఫస్ట్ ఫోటో ఉందిగా, ఈ ఫోటోని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు మిగిలిపోయిన ఎన్ని ఫోటోస్ ఉంటాయో అన్ని ఫోటోస్కి యాడ్ చేసుకోవాలి. సో ఇక్కడ ఫస్ట్ ఫోటో ఉందిగా, ఈ ఫస్ట్ ఫోటో నుంచి పేస్ట్. సో దాని తర్వాత సెకండ్ ఫోటో పేస్ట్, మళ్ళీ ఇంకో ఫోటో పేస్ట్. సో 3 ఫోటోస్ అయినాయిగా, మళ్ళీ ఇంకో ఫోటో పేస్ట్ వేసుకోవాలి. సో మొత్తం 4 ఫోటోస్ పేస్ట్ వేసి ఒక ఫోటో గ్యాప్ ఇచ్చి మళ్ళీ 3 ఫోటోస్ పేస్ట్ వేసుకోవాలి. సో ఇది టైమింగ్ చెప్తా ఫ్రెండ్స్. ఆ టైమింగ్ వరకు కంటిన్యూ ప్రాసెస్ ఫాలో అవ్వండి. సో ప్రతి ఫోటోని ఇలాగే 3 ఫోటోస్ యాడ్ చేసుకోవాలి. మధ్యలో ఒక ఫోటో వదిలేసేయాలి. 3 ఫోటోస్ యాడ్ చేసుకోవాలి. ఒక ఫోటో వదిలేసేయాలి. సో కంప్లీట్‌గా సేమ్ ప్రాసెస్ ఉంటుంది. ప్రతి దానికి ఇలాగే మొత్తం ఫోటోస్‌ని యాడ్ చేసుకోవాలి. ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ వేసుకోవాలి. అండ్ ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ వేసుకోవాలి. సో ప్రతి దానికి సేమ్ ప్రాసెస్. 3 ఫోటోస్ యాడ్ చేసుకోండి. మధ్యలో ఒక ఫోటో మాత్రమే వదిలేసేయండి. సో 3 ఫోటోస్ యాడ్ చేసుకోవాలి. ఒక ఫోటో వదిలేసేయాలి. 3 ఫోటోస్ యాడ్ చేసుకోవాలి. ఒక ఫోటో వదిలేసేయాలి. సో లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటది. ప్రతి దానికి ఇలాగే కంటిన్యూగా యాడ్ చేసుకోండి. సో ఒక్క ఫోటో మిస్ కాకుండా ఒక్కటే పద్ధతిలో ఇలా ప్రతి ఫోటోని యాడ్ చేసుకుంటూ చివరి దాకా వెళ్ళాలి. సో ఫోటో మీద టచ్ చేసుకోవాలి అండ్ పేస్ట్ వేసుకోవాలి. ఫోటో మీద టచ్ చేసుకోవాలి అండ్ పేస్ట్ వేసుకోవాలి. సో ఇలా మొత్తం ఫోటోస్‌ని లాస్ట్ వరకు ఇలాగే యాడ్ చేసుకోవాలి. సో ఇక్కడ టైమింగ్ చెప్తా. లాస్ట్ ఫోటో ఇక్కడ 8 సెకండ్ 15 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. అండ్ వీడియో కూడా ఇద్దరితో కంప్లీట్ అయినట్టే. సో చూసారు కదా ఫ్రెండ్స్, వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం అస్సలు మర్చిపోవద్దు. సో నా కోసం లైక్ ఆర్ కామెంట్ తప్పకుండా చేయండి ఫ్రెండ్స్. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్‌పోర్ట్ చేసుకోండి. థాంక్ యూ ఫ్రెండ్స్. థాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. జై హింద్.